మాది పూడూరు గ్రామం, గద్వాల మండలం, గద్వాల జోగులాంబ జిల్లా. అయితే మా బావగారికి లివర్ క్యాన్సర్ ఉందని అక్కడ కర్నూలులో చెప్పారు. మేము ఫస్ట్ టైంలో బసవతారకం అనే హాస్పిటల్కి పోయి 2 కీమోలు కూడా నడిపించాము. అక్కడ ఆయన గుండె తట్టుకోలేక పడిపోయిండు. అయితే మేము వేరే హాస్పిటల్కి జాయిన్ అయినాము. అక్కడ వాళ్ళు కొంతమంది ఆయుర్వేదిక్ వాడతారని చెప్పని వాళ్ళు వీళ్ళు చెప్పగా యూట్యూబ్లో చూసాము. ఇక్కడ ఎక్కడుంది హైదరాబాద్ దగ్గర అంటే చంపాపేటలో నాగేశ్వర ఆయుర్వేదిక్ అని మాకు తెలిసింది. అక్కడ నుంచి ఇక్కడికి వచ్చి మా పేషెంట్ ని చూపించిన తర్వాత ఇక్కడ మేడం గాని, ఇక్కడ ఉన్న సిబ్బంది గాని వాళ్ళు చాలా మంచిగా చూసుకొని ఒక 3 నెలలు మీరు మా మందులు వాడండి, అందులో పర్సెంటేజ్ ఎంత తగ్గుతుందో మీకే తెలుస్తుందని గట్టిగా మాకు భరోసా చెప్పిండ్రు. అయితే మేము సరే అని చెప్పి వాళ్ళ మాట విని 3 నెలలు వాడిన 3 నెలలు వాడిన తర్వాత ఈ రోజు పెట్ సిటీ స్కానింగ్ తీస్తే అప్పుడు 4 స్టేజ్ లో ఉన్న క్యాన్సర్ ఇప్పుడు 1% కి వచ్చేసిందండి. కానీ ఇంకా ఇలాంటి వాళ్ళు ఎవరైనా ఉంటే కూడా ఇక్కడ వచ్చి కూడా వీళ్ళ మందులు వాడితే మంచిగా అవుతుందని మేము కూడా మీకు కూడా తెలియపరుస్తున్నాము. అట్లే ఇక్కడ ఉన్నటువంటి మేడం వాళ్ళకి కానీ, ఇక్కడ ఉన్నటువంటి పని స్టాఫ్ వాళ్ళకి కానీ మా యొక్క ధన్యవాదాలు అండి.